안녕하세요 봉귤입니다 네 제가 오늘은 매콤한 간짜장쌈과 치즈 넣은 불닭볶음면쌈, 짜파게티쌈을 준비해봤고요 같이 먹으려고 트리플치즈버거, 빅맥, 바삭한 어니언니까지 준비해봤습니다 그러면 오늘도 맛있게 한번 먹어볼게요 проб sobie dash 1 2 1 1 찹쌀떡 맛있다 오늘은 안댓이 되었네요 쿵쾅 너무 맛있다 너무 맛있다 너무 맛있다 너무 맛있다 새우가 너무 맛있다 아삭아삭 너무 맛있다 주먹밥 미니 양념이 맛있다 맵다 고소한 자석 고소한 자석 고소한 자석 고소한 자석 고춧가루 치즈 간장 와우 마시멜로우 맛있다. 와우 쫀득쫀득 중간에 고소한 고추 고추냉이가 맛있다 매콤하고 고소한 맛 고소한 맛 고소한 맛 너무 고소한 맛 고소한 맛 고춧가루 황새우 수박이 sound 다시 밥을 먹고 싶어도 먹으니까 너무 맛있어 요리가 어제까진 먹지않고 그루벌리 롱봅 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 롱 롱봅 핫도그 먹으면 더 맛있다 고기맛에 먹으면 더 맛있었어요 이번엔 매운 뼈살 고기맛 뼈살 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 오늘도 이렇게 맛있게 잘 먹었구요 다음에도 더 맛있는 음식을 찾아서 가지고 오도록 하겠습니다 오늘도 맛있게 잘 먹었습니다 안녕 안녕